យើងនិយាយគ្នាអំពីការបោះឆ្នោតបាទយើងនៅតែប្រមាណថ្ងៃទៀតទេ50ថ្ងៃថ្ងៃទៀតទេណាយើងនឹងបោះឆ្នោតហើយហើយដូច្នេះគឺថាខ្ញុំចង់មានសំណួរឬសំណូមពរឲ្យលោកសុជាមានមតិយោបល់យ៉ាងណាផ្លាស់ប្ដូរជាមួយយើងខ្ញុំបាទខ្ញុំចង់សួរលោកសុជាថាបងប្អូនមួយចំនួនណាគាត់ប្រកាសមិនឲ្យបងប្អូនប្រជាពលរដ្ឋឆ្នោតប្រជាពលរដ្ឋយើងទៅបោះឆ្នោតឲ្យនៅផ្ទះឈ្នះឯងណាបើផ្ទះឈ្នះឯងតើលោកសុជាមានន័យយ៉ាងម៉េចទេនៅឈ្នះឈ្នះឯងហ្នឹងតើគាត់មានខ្នងឬគាត់មានសង្ឃឹមទៅលើអ្វីបានពីគាត់មានប្រកាសថាឲ្យនៅផ្ទះឈ្នះឯងបាទឥឡូវនេះសូមលោកសុជាឆ្លើយមួយចំនួនហ្នឹងសិនណាហើយនឹងមួយចំនួនតទៅទៀតយើងនៅកំពុងតែកំណាយើងទៅចែកគ្នាទៅយើងនឹងចាប់ចំណុចបាទអូខេអញ្ចឹងសូមអញ្ជើញលោកសុភាឆ្លើយរឿងការបោះឆ្នោតហ្នឹងសិនបាទនៅឆ្នះឆ្នះឯងពីព្រោះនៅខាងក្នុងប្រទេសកម្ពុជាសម្ដេចអីហ្នឹងគាត់ប្រកាសហើយថាបើណាហ៊ានប្រកាសមិនអោយបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទៅបោះឆ្នោតចូលរួមបោះឆ្នោតនៅថ្ងៃទី29ខែកក្កដានឹងទេគឺខុសច្បាប់បាទសូមអញ្ជើញមានប្រសាសន៍ត្រឹមនឹងមើលបាទសូមអញ្ជើញបាទបាទសូមគោរពលោកហំចក្រាបាទដើម្បីសូមគោរពបងប្អូនជនរួមជាតិខ្មែរទាំងក្នុងប្រទេសទាំងក្រៅប្រទេសទាំងអស់ទីគោរពសូមឡើងមកលេខសូមលើកជប់បងខ្លះខ្លះដែលលោកហំចក្រាបាទដើម្បីបានជួបខ្ញុំពីរឿងបោះឆ្នោតពីរឿងថាទៅបោះឆ្នោតនៅក្រុមទៅបោះឆ្នោតនៅផ្ទះឆ្នះឯងព្រះរាជាបើតាមជួបខ្ញុំប្រចាំណាមើលទៅបើថាខ្ញុំទៅបោះឆ្នោតអូខេល្អប៉ុន្តែថាឲ្យនៅចាស់ឆ្នះឯងខ្ញុំអត់ស្គាល់តោទេអានឹងព្រោះថាបាត់បាក់អត់ស្គាល់តោនៅចាស់ឆ្នះឯងឆ្នះស្អីនៅទៅផ្ទះមានឆ្នះហ៊ុនសែនឆ្នះឯងបើអត់ទៅបោះឆ្នោតនៅចាស់ឆ្នះឯងវានៅចាស់ហ៊ុនសែនឆ្នះឯងមានប៉ុន្តែទៅទៅយ៉ាងណាក៏ឡើយចុះខ្ញុំស្គាល់តោថាអត់ឲ្យទៅបោះឆ្នោតនឹងល្អហើយក៏ប៉ុន្តែទៅតែធ្វើអ្វីប្រយ័ត្នអ្វីឲ្យអង្គការបាទីហើយមានអ្នកខ្លះនិយាយថាអង្គការបាទីជាតិជួយស្អីអង្គការបាទីតែជួយស្អីស្បែកយើងខ្ញុំនិយាយចឹងអង្គការបាទីស្ងាយគេកំពុងតែជួយគេកំពុងតែទាពេលកំពុងតែដាក់ប្រតិកម្មហ៊ុនសែនខ្លាំងហ៊ុនសែននិយាយលេខថាអីព្រោះໃຄឬអន្តរជាតិដាក់ប្រតិកម្មហ្នឹងហ៊ុនសែននិយាយលេខថាអីសង្ហើយនេះនិយាយយកពីខុសគេខុសទៅតែគេខុសអស់ហើយរត់ផ្សាយទៅហើយហើយពេលនឹងថាតែបោះឆ្នោតខ្ញុំគួរថាប្រមាណអាណត្តិមកហើយទៅបោះខ្ញុំមិនដឹងថាគាត់បងប្អូនអស់អត់ឲ្យទៅបោះទេអាណត្តិហ្នឹងទេតាំងពីអាណត្តិទី2ទី3តែខ្ញុំអត់ចង់ឲ្យទៅបោះទេព្រោះតែបោះប្រគប់ចិត្តឲ្យហ៊ុនសែនព្រោះហ៊ុនសែនវាបោះឆ្នោតរហូតអាណត្តិណាក៏គាត់តែឈ្នះដែរហើយដូចលោកគំរាមទីគាត់បានមានប្រសាសន៍ថាឲ្យទៅគុំឲ្យទៅបោះឆ្នោតទៅចាស់ឆ្នះឯងអាហ្នឹងអត់ត្រឹមត្រូវទេបើសិនជាអត់ទៅកុំទៅបោះឆ្នោតហើយយើងធ្វើតែឯងកាប់ធ្វើប្រតិកម្មស្អីប្រយ័ត្នឲ្យអង្គការសហគមន៍ជាតិគេឃើញទៅដើម្បីឲ្យអង្គការសហគមន៍ជាតិគេឃើញគេនឹងជួយយើងថែមទៀតហើយបើយើងទៅផ្ទះអត់ធ្វើអីអង្គការសហគមន៍ជាតិគេថាប្រជាជនខ្វាយបានស្រួលបានសុវ័យបានស្អប់ហើយគេក៏អត់រវល់ដែរគេអត់មានចិត្តជួយយើងទេទោះបីទាំងយើងទាំងគេទាំងខ្ញុំក៏ដូចគ្នាជួយតែតតប្រកាសសម្បីខ្លួននេះគេប្រឹងដែរបានយើងមានចិត្តជួយគេហើយបើយើងប្រកាសខ្លួនអត់ប្រឹងអត់រវល់ផងនោះគេមានចិត្តតែជួយគេយើងគិតតែប៉ុណ្ណឹងដែរហើយថាទៅបោះឆ្នោតទៅបោះឆ្នោតនឹងបោះយ៉ាងម៉េចចំពោះឥឡូវបើសិនជាយើងទៅបោះឆ្នោតអង្គការហ៊ុនសែនសង្ហើយគេដីត្រូវការយើងឆ្នោតផលិតឆ្នោតគេអត់ត្រូវការគេឥឡូវនេះហ៊ុនសែនកំពុងតែត្រូវការតែបណ្ឌិតឲ្យទៅបោះឆ្នោតឲ្យបានកុសករឿងអាប្រឡាក់ឆ្នោតអាប្រឡាក់ឆ្នោតនឹងគេលេចចិត្តហើយទោះបីខំមកឲ្យហ៊ុនសែនទៅបានបោះឲ្យហ៊ុនសែនអង្គការអត់ជឿក្បាលទេហ៊ុនសែនជឿក្បាលពីលោកប្រជាជនអត់ទៅបោះឆ្នោតទេប្រជាអង្គការសហជីពគេអត់ទទួលស្គាល់តែប៉ុណ្្នឹងទេតែបើសិនជាយើងទៅបោះហ៊ុនសែនទៅជាបើយើងអត់ទៅបោះហ៊ុនសែនទៅជាតែប៉ុន្តែបើយើងអត់ទៅបើសិនជាយើងទៅបោះអង្គការសហជីពគេថាខ្ញុំមិនដឹងជួយតែឯងរៀបមិនទេខ្ញុំខំធ្វើដាក់តតកម្មហ៊ុនសែនហើយលោកពួកតែឯងទៅទៅបោះប្រគប់ឲ្យហ៊ុនសែនទៀតឲ្យខ្ញុំជួយអីមិនចេះបើឥឡូវប្រកាសណាទៅខ្ញុំថាខ្ញុំនិយាយទាំងបើថាខុសចោលទៅបើថាត្រូវប្រមូលគ្នាធ្វើតាមដំណឹងទៅខ្ញុំស្គាល់ឲ្យយោបល់ប៉ុណ្ណឹងខ្ញុំមិនដឹងចេះដឹងអី
Tại dương sẽ đặt hàng là lục xong đằng xí và các mình áo cho rộng bọc nó hãy có ạc vừa ấy đi có ạc vừa ấy đưa cho tôi chứ đi còn nơi đa cả cô cả cái ca tút nơi cao tự tế là mấy mình áo thì phục lúc rư mình áo ông ca phát trị chiếc đây rư mình áo khang tự tế hình như đây nữa tôi quá ca bọc nó là bọc hồn tay và phân tay vì miên cái nạc bạc tôi ta mà miên cái nạc bạc còn bàn tay còn còn hai thà là nặng bạc à phía rừng phương phê và đại châu tự lúc bọc nào nâng cứ bọc nào cầm rục cách kia ở tù sổ thì còn bàn dây cơm còn chẳng thà kia ở tù sổ nè ta tê nà đẹp của à phía này hôn sàn riếp châm nè của phương phê này hôn sàn riếp châm châu rùm bọc nào nâng nè nè phê để bọc nào hào ấy thì bố thơ mà đá ta gần nà bọc nào tay đầm miễn nè còn trồ คณะมีคณะปักตรุจิตหรืออะไรมันมีคณะปักตรุจิตหรือคณะปักเซนเซจิตใต้จะมีการที่เนี่ยคอนโทรลจะบอกชาวบ้านเจ้าบอกคณะปักชาวเฮาส์นะคณะปักชาวเฮาส์อันตรายเกิดก่อนเราช่วยยังไม่เจ็บนำไปเอาคณะปักประชิดจุนหุ่นใจนึงก่อนตรุจสกอร์หรือก่อนจบเจ้าที่ตำแหน่งที่ไหนที่คณะปักที่ตัวยืนถูกออกนี้ยังจำบ้านจับโรมันเจ้าเลย แล้วลูกตุ้มกิมยังอยู่บอลไอ้ปลาโตอยู่บนยมตะนังเนี่ยมันเจ๋งยมสนับเลือกไอ้ลูกกำลังที่ปากกำเอาไปยืนจนแบบบอลเช่าอาตอมเพลย์อันแต่ความดาวที่นั่งยืนตะนังเลยยืนตะนังเลยยิงโคตรเติร์ดตอลหลังนั่งกันนะปากโตตาจ้ะปากโตตาโจรุบบอลเช่าปากโตตาเงี้ยเมื่อตามยมเกิดเมื่อตายกันนะปากโตตานั่งยืนเวดโดกันนะปากตุ้มกิมติดดาวจ้ะ กอไปกอชนะพิจมองจังไอ้เรื่องคณะปะใบเดียดโดนการณ์ปะสังคุปตะกี้จนบอกการณ์ปะคลาสเกียร์โดนการณ์ปะกี้จนบอกไอ้ตอนตามยมโยนเมื่อไหร่การณ์ปะสมบูรณ์ตั้งดอกนึงโดนการณ์ปะสังคุปตะกี้จนบอกมาจังกอไปกอชนะจังนอกจากไปบ้านนึกสังคุปตะกี้บ้านทมฤทธิ์ทมทวัดไอ้เกณฑ์เรื่องกุศลไอ้ ปลาอันนั้นใบเดียวตัวการนั้นก่อนกระทำมาเตี๋ยเลยอันจะขมายเลยสังวบเลยสังวบปัดชุบเลยงวบหล่อจำโยธาจังจำโยธาจังยังมาเลยถ้าคณะปะตัวการนั้นก็ด้วยจังการในคณะปะสังครูเจียติดามได้เนอะนั่นไงถ้าคณะปะสังครูเจียติดามมาก่อไปก่อนเราไปก่อนนั่งมาคณะปะทมทวัดเต๋อนั่นคณะปะยืนจุนมันก่อนเดินโกลเจ้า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 เดินโกลเ
quạt bàn cả hai chiều nhiều hơn chiều nhiều tiếp thà sôm ơi bông bông bị kẹt của rót dính từ quạt nó ơi cái nặng quá ấy nên sủng công bị kẹt thập tay nữa anh ấy cứ quạt cả hai cả tiếp quạt trong bàn ơi sủng công bị kẹt thập tay nó cứ cái nặng quá nó bắt tam nhầm đắng cứ cái nặng quá mù sáng công kẹt thập tay nó bắt mù mù ta kẹt thập tay mù ta ấy giông trăng của ma tam nhầm đắng đó bà giông trăng của ma tam khiêm lư ta nhắc bậc căn nâng quật tiên chi ôi ta bông ôn nhưng ta bỏ ta dòng tăng của ma đấy tam thường sạc bởi sở ta lục vô khơi nhà mấy đấy là dòng tăng của ma nâng quật quật nơi khả nông trọng nâng quật chỉ nhắc bầm mà ra bởi chết bố rõ chứ bạn lo đấy hơi ta nạc bạc quật nâng quật miên côn vô bái ấy chứ bạn lo đấy tam tam được kiêm tăng tới tôi kia mình toàn miên ấy chê xe mây xe làng thì ta lục vô khơi nhà mấy đấy lục vô ý là bình phư ta nâng tính đó lục บาโลกของจักรราจักรนาปะบบูทันประเทศตะบูทันประเทศตะปไตยยังไงนะบูทันประเทศตะปไตยจักรนาปะบูทันประเทศตะปไตยนั้นเจ็ดปีจักรนาปะเจ็ดปีองค์การกลายราชาภิบาลมองว่าชาวจักรนาปะนั่นเองนะนั่นแหละก็ตะปูเนี่ยองค์การกลายราชาภิบาลเกี่ยวกับเธอบอกการจักรนาปะนั่นตุกผสมจำตัวความต่อได้กับความแต่ก่อนจำสักเหมือนเชี่ยเอาดันพาคณะปะมูทานประเทศตะปไตยมูทานนั้นคณะปะประเทศตะปไตยมูทานนั้นก็เบอร์โน้ตคณะปะต้องกลัวเชี่ยติดตามจังโน้ตที่นี่อันนั้นกับนั้นกับนั้นก็ทางก็อะไรก็เนี่ยแจ้งดังเนี่ยนายหาเชี่ยพัวพัวอะไรสังคมสิบเวิร์ลสิโตจะจะไปยานาก็ควัดเนี่ยที่เนี่ยแจ้งดังเนี่ยมาสลายได้จำเชื่อถ้าความเธอตามไปประเทศจีนได้ก็ปั้มใจความตั้งใจชนะปะบ
ูสานประเทศทับไทยมูสานนั้นตุไปกับเวียดประเทศจุนความต่อจากจากนาคได้ก็ได้ตามบัญชีได้แล้วเวียดกระดาษปะมาจุดโน้นเวียดเชียร์ยองกับอาจารย์ยองเชียร์ยองกระดาษปะเชียร์จุนเทียบขนมกบวนดอกขนมกบวนดอกกระดาษปะนั่นกระดาษปะประเทศทับไทยมูสานนั้นยองโกยองโกความต่อกวาดได้กับความใต้ยังเชื่อทานมันยังเชื่อทานมันอาจจะชนะปีกนตานมาได้ยังเชื่อทานจังโอเคแล้วยังดังยังใหญ่แต่ปนังนั่นแต่ดังยังคนไทยยังจังเธอไม่แล้วยังจังเธอไม่บางกันนักปะจังตับผมบ้วนเจ้ารูปบอชนาทกลายเชี่ยมอเอาอีกนักปะอันนี้ CPP สิครูยังดังทานสำหรับชนาทเจนเมอร์ปีฮานอยเต้นะกายจำนะก็คือตัวใบกี่รอบลักษณะน้อยน้อยที่ตรวจที่เล็บลักษณะน้อยน้อยน้องตกมาก็น้อยคือเต็งเวลาเรียกจำปีฮานอยมาสองอ่ะตาแล้วยังเธอไอ้เจี๊ยบลงตรงเจี๊ยบแล้วยังเธอไอ้เจี๊ยบยังเย็บถึงตัวลูกเจี๊ยบแล้วยังเป็นจัดสบายยืงอะไรสบายยืงอะไรแค่เจอน่ะสบายยืงสังเกตุพวกกระเทือนอะไรแค่นี้สบายยืงเธอปากกระมสุดประเทศอะไรฝรั่งกองอังกฤษฝรั่งกองอังกฤษกองออสเตรเลียกองคือปฏิกรรมตามไปเตียนที่เอาเกี่ยวพ้นดอกลวนจันทร์ปีบอชนาบันปีการบอชนาบันกระปงกระแตงกระปงกระเธอใส่เลยเธอต้องตันใส่เลยมาสิใครทายเยอะอัดเป็นจะได้บอชนาบันเอาเกี่ยวพ้นดอกลวนจันทร์ต้องเอาเกี่ยวพ้นเบาเนี่ยไงตัวเออปีบอชนาบันทำไมเธอใส่เลยหายจำมือลงจำมือเบอร์สั่งกินยืมมันแต่วัดสาวตรงแทนได้แต่ที่เนี่ยเอาที่แรกก็เอาคนแรกที่แรกก็ปัตตานีอังกาซาที่ใหญ่ใหญ่ค่ะอังกาซาที่มันใหญ่ใหญ่ที่ท่าที่อัตตูสกอร์ได้คันที่สุดแรกสำคัญผมพอดคือเอารอบไทยหนึ่งอเมริกาที่อัตตูสกอร์นะครับที่อัตตูสกอร์เกมมันจำแต่อัตตูสกอร์ที่อัพช่วยจำนวนถึงเรื่องเราจะมองนั่นที่อันนั้นการที่ถือปัตตานีតាមវិជ្ជាខ្មែរពីពលរដ្ឋទីប្រកបតែនេះកំដូចជាគ្នារវៃយកមកជម្រាបតពាន់នឹងរឿងដែលកំពុងកើតមាននៅស្រុកខ្មែរយើងនោះទេព្រោះពុំបានឆ្កាឆ្កៀលរាវរកដល់រវល់ទៅតាមដានរឿងជំនួបកម្ពុជាអាមេរិកនិងកូរ៉េខាងជើងបាទប្រធានាធិបតី Donald Trump បានធ្វើនៅបេសកកម្មសន្តិភាពមួយដែលមាននៃជាប្រវត្តិសាស្ត្រគឺបានអន្ទងចិត្តឲ្យមេដឹកនាំផ្ដាច់ការពីទីក្រុងភ្យុងយ៉ាងមកជួបខ្លួននៅឯសិង្ហបុរីដោយយល់ព្រមលុបចោលកម្មវិធីផលិតអាវុធនុយក្លេអ៊ែររបស់ខ្លួនទាំងស្រុងនេះចាត់ទុកថាជាស្នាដៃដ៏សំខាន់អស្ចារ្យមួយទៀតរបស់ Donald Trump តែក៏នៅមានអ្នកមិនជឿមិនសរសើរមិនផ្ដល់កិត្តិយសជូនលោកដែលប្រធានាធិបតីDonald Trump ប្រហែលជានឹងត្រូវគូសត្រូវវាប្រហារបែបនេះរហូតទៅព្រោះមានគេស្អប់លោកខ្លាំងណាស់កាសែតក្តីបណ្ដាញព័ត៌មានអន្តរជាតិផ្សេងៗក្តីបានអបអរសាទរនឹងសមិទ្ធផលដ៏ធំធេងដែលជាលើកដំបូងហើយដែលឧបទ្វីបកូរ៉េនិងតំបន់ចុងបូព៌ាទាំងមូលឬទោះជាសហរដ្ឋអាមេរិកនឹងក៏ដោយនឹងឈប់ភ័យព្រួយតែថ្ងៃណាមួយកូរ៉េខាងជើងខ្មោចចូលអាចបាញ់កំជួយមីស៊ីលមានក្បាលអាវុធនុយក្លេអ៊ែរទៅលើប្រទេសរបស់ពួកគេបានមានសរសើរ Donald Trump ប្រហែលចុះបែរជារិះគន់លោកថាវាប្រហារសម្ព័ន្ធមិត្តប្រចាំប្រទេសគ្នាឯងទៅវិញព្រោះមុននឹងទៅជួប Kim Jong Un នៅឯសង្ហបុរីកាលពីម្សិលមិញលោក Donald Trump បានចូលរួមសន្និសីទក្រុមប្រទេសឧស្សាហកម្មប្រជាធិបតេយ្យទាំង7ដែលគេហៅកាត់ថា G7 ហើយដែលជួបប្រជុំគ្នានៅខេត្តគេបិចប្រទេសកាណាដាក្រោយកិច្ចប្រជុំដែលលោកប្រធានាធិបតី Trump បានលើកយករឿងវិភាគទានចំពោះអង្គការ NATO ឬអូតង់មកនិយាយដែលរិះគន់ប្រទេសនៅអឺរ៉ុបជាពិសេសប្រទេសអាល្លឺម៉ង់ថាបងប្រាក់ទាបជាងសហរដ្ឋអាមេរិកឆ្ងាយណាស់ទាំងដែលមានចំនួនក៏ច្រើន GDP នឹងក៏ធំហើយម្យ៉ាងទៀត NATO នឹងក៏បង្កើតមកដើម្បីការពារប្រទេសនៅអឺរ៉ុបមិនមែនការពារអាមេរិកណា
ជាពិសេសលោកត្រាំបានស្នើឲ្យប្រទេសកាណាដាបន្ថយពន្ធអាករទៅលើទំនិញនាំចូលពីសហរដ្ឋអាមេរិកឬបើពុំនោះទេគួរតែឲ្យសហរដ្ឋអាមេរិកដំឡើងពន្ធអាករលើទំនិញរបស់កាណាដាផងដែរដើម្បីឲ្យមានតុល្យភាពឬយ៉ាងហោចណាស់ក៏ឲ្យមានយុត្តិធម៌ខ្លះព្រោះថាសហរដ្ឋអាមេរិកចាញ់ប្រៀបកាណាដាមានអំណាចខាងពាណិជ្ជកម្មមួយឆ្នាំមួយឆ្នាំជាច្រើនពាន់លានដុល្លារបាទពេលដែលលោកដូណាល់ត្រាំធ្វើដំណើរពីកាណាដាទៅកាន់សង្ហបុរីនៅថ្ងៃច័ន្ទនោះក៏បានទទួលដំណឹងថាលោកនាយករដ្ឋមន្ត្រីត្រូដូរបស់កាណាដាបានផ្ដល់សម្ភារដល់អ្នកកសែតហើយរិះគន់លោកដូណាល់ត្រាំថាចង់ជៀសសង្កាត់កាណាដាតែកាណាដានឹងមិនព្រមឲ្យអាមេរិកធ្វើអ្វីផ្សេងនឹងចិត្តមកហើយបាទការនេះគឺឲ្យដូណាល់ត្រាំឆេះដុំហើយក៏សរសេរក្នុងបណ្ដាញ Twitter J Trudeau ថាពេលនៅនឹងមុខស្មានហ៊ាននិយាយស្អីទេគឺឲ្យក្រញ៉ោញ៉ាំដល់លោកធ្វើដំណើរទៅហ៊ាននិយាយយកបងនេះប្រហែលជានឹកស្មានថាលោកត្រាំមិនដឹងរឿងឲ្យសំភារហ្នឹងសូមគំរិតថានៅលើយន្តហោះរបស់ប្រទេសអេសារ៉ាត់អាមេរិកមានទូរទស្សន៍អាចបើកមើលបានពីគ្រប់ទិសតំបន់លើពិភពលោកអរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពប្រមាណខ្ញុំបានជម្រាបថាមានរឿងអ្វីពីស្រុកខ្មែរមកជម្រាបតែក៏មានបានសេចក្តីថាគ្មានមតិយោបល់ពាក់ព័ន្ធនឹងស្ថានភាពនៅស្រុកខ្មែរដើម្បីយកមកធ្វើពីនេះពីនោះជូនលោកអ្នកស្ដាប់នោះទេបាទដោយពិតហើយអ្នកដតីក៏គេបានលើកយកមកជម្រាបដោយតែខ្ញុំបាទដែរពាក់ព័ន្ធនឹងរឿងបោះឆ្នោតឬមិនគួរបោះឆ្នោតបាទក្នុងបទសន្ទនារបស់លោកហងចក្រាបារមីជាមួយនឹងលោកសុកជាពីប្រទេសកាណាដាក៏មានលើករឿងនេះមកបញ្ចេញយោបល់ផងដែរបាទខាងលោកសំរងស៊ីនឹងក៏បានស្រែកឡើងៗយូរហើយសូមមិនឲ្យខ្មែរទៅចូលរួមការបោះឆ្នោតហើយនៅផ្ទះឈ្នះឯងនេះវិញរឿងសំរងស៊ីនេះពិបាកបាទពួកយើងពិបាកយល់កាត់តើតែទេព្រោះកាត់មិនមែនជាម្ចាស់ខ្លួនគាត់យើងខកចិត្តដោយសារអ្នកនយោបាយនយោបាយរូបនេះច្រើនដងណាស់ទៅហើយអ្នកណាចង់គ្រប់គ្រងឬធ្វើអ្វីក៏សូមអញ្ជើញវាជាភពវាសនារបស់លោកអ្នកនាងស្ទើរតែប៉ុណ្ណោះបញ្ហាគឺយើងរោគអ្នកនយោបាយកលិតសំរងស៊ីនឹងពិបាកបន្តិចមានខុសគ្នានឹងស្ដេចសំប៉ោងនរោត្តមសីហនុនោះឡើយដែលបានអំពាវនាវឲ្យខ្មែរចូលព្រៃម៉ាជីជាដើមហេតុឲ្យកើតជាវិលពិឃាតហើយខ្មែរក៏វិនិច្ឆ័យហើយតាំងតែពីពេលនោះមកស្ដេចសីហនុជាអ្នកនយោបាយនយោបាយកលិតលើអ្នកណាក៏ស្គាល់លោកដាក់ខុសម្ដងហើយម្ដងទៀតតែខ្មែរហាក់ដូចជាល្ងង់ខ្លៅនៅតែគោរពស្រឡាញ់ស្ដេចរូបនេះក្រៅតែព្រះអង្គបាននាំខ្មែរជាង3លានអ្នកឲ្យស្ដាប់ភាសាប៉ុលពតនិងគំនិតសម័យសម័យយ៉ាងស្គួតលេលារបស់ពួកអាកុំមីនីពីស្រុកបារាំងទាំងនោះក្នុងការសម្អាតសង្គមខ្មែរយ៉ាងសាហាវឃោឃៅហើយស្ដេចកំប៉ោងក៏អត់មានវិបដិសារៈអ្វីទៅទៅសោះបាទគួរតែដឹងខ្លួនថាខ្លួនឯងនឹងបានធ្វើឲ្យខ្មែរស្លាប់នៅក្នុងវាលពិឃាតគួរតែថាកូនចៅរបស់ព្រះអង្គក៏ស្លាប់ដែរមិនស្លាប់បើខ្លួនឯងធ្វើឈួតឈួនអញ្ចឹងមែនទេគួរតែកាស់យកខ្មៅមកជេរថែមទៀតហើយខ្មែរដែលស្ដេចអង្គនេះបានក្បត់បណ្ដោយឲ្យពួកអាក្អែកខ្មៅវាបណ្ដេញចេញពីទីក្រុងទាំងឡាយរបស់កម្ពុជារាប់លានអ្នកបាទស្នើតែនាំគ្នាលើកលែងទោសឲ្យព្រះអង្គនាំគ្នាតាមពីក្រោយការដឹកនាំរបស់ព្រះអង្គជាអគ្គមគ្គុទេសដ៏ឆ្នើមតទៅទៀតតែក្បត់ខ្មែរខ្លាំងមែនទែនក៏ត្រង់បណ្ដេញអ៊ុនតាក់ចេញពីស្រុកមុនដែលអង្គការរបស់អង្គការសហប្រជាជាតិមួយនេះនឹងអាចបំពេញបេសកកម្មរបស់គេបានគ្រប់សពបាទពួកលិទ្ធពងស្ដេចនឹងគេថាគំចាស់ជាងព្រះអង្គព្រះអង្គទ្រង់មានព្រះសមត្ថភាពព្រះប្រាជ្ញាញាណអាចចាត់ការរឿងស្រុកខ្មែរបានហើយក៏បានមែនគឺខ្មែរ
นกรามกณะปะจังไรในยุนเรื่องของการระหดมาต้นสับไงนี่ให้เมียนอาเมดักนำเจ้าไพรพนิโตรฟูเจนิยรัฐมนตรีมาระหดพรำอนาคายมันได้ก็ขมายเยิ้งหลงง่วงงุบตนึงปวเมดักนำดอดได้ดอดได้หนึ่งสามเลยตัวหญิงเชื้อถ้าปวดนั้นเชื้อเนี่ยเมียนบารมีบารมีหรือมันบารมีก็สังเกตเมื่อตาตามนุษย์นู้เมียนเซลนำมันครูนหรือเจมาเจียมนุษย์ตรุษเซลเจียมนุษย์ชกวดเรื่องการเจียมนุษย์สระวังหนึ่งอำนาจปวดนั้นมันเมียนจีเนี่ยเมียนบารมีเต้แล้วง่ายมันไปบำบวนกากระดาษทำหมดนี้มาให้ก่อนหนึ่งนำเสียตัวบอชนอฟบนโต๊ะอำนาจเอาอาถึงไรคว้างมุ้ยอนาจีนหายหากได้มาได้ก็มันใจเรียนจ้าทางกรรมการนี้รุ่งจ้าทั้งหลายได้บานลุยมาเนี่ยจะมันดังประมาณนี้หรือจะปรับจากพันดอลลาร์ปีเมินมาเนี่ยปีเมินได้ละความเวทใจเอาหนึ่งสมกมเตรย์อ้อตาสวาปะนี่เวียนหนึ่งอาเปอร์สุนปะจีวเพียรอหนึ่งเงี้ยนเวียเทือบงเวียหมอกเฟอร์ละอ้อหนึ่งปั่วเนียงทั้งหลายก็แต่เปลวในจิตบอชนาบีตะเป็นอ้อเมื่อโอติฮอมองโอนดำเนินปัญหาเรื่องใดฟรีเขาก็ควงเคยให้อาจังไรนี่เวียมันได้ลูกได้โชว์จะช่วยได้เพราะปัญหาจุ่มลวดใดฟรีนั้นคือการแจ้งปีนโยบายเราสร้างอย่างไรบ่เวียดาวเวทเฟอร์ซัมปตินแต่ตะกี้ไอ้บนเวียนั้นเอาตะปูอักกรมหุ่นเจนกรมหุ่นยุนแล้วบางบ้องลุยไอ้เวียมือการณ์ในมือการณ์ในรับเลียนดอลลาร์อาจจะไรนี่เวียจ้าชรำสมนุกน้องครุบวิสัยว่าคือซ้ำตามบัดเพลงหรือตุ่มน้องตุ่มสาวโกเปรย์นั่นแต่ถ้าอาโตชีตามโตอาทมชีตามทมลูกศกเชียขนมบัตรสันตุเนียจมวยในห้องจักราบารมัยนี่เยตรูแต่ถ้าเจ้าบ่าองการสหประชาชาติอันตรายเกี่ยวกับเตโตกาบอชนาทนั้นคือเรื่องกลายดาราความบางกำจัดชนะปะประช่างเป็นประตักเจ้าจะหายน้องแต่ยังจิกไม่ตัวบอชนาทดำไปเอาไว้เจ้าบางทีถ้าอาการบอชนาทนั่งเยี่ยมันยึดติดทัวเยี่ยมันเตรมเตาแต่หายมันได้หลายยืนนำเขี้ยตัวบอชนาทีเอาไว้ในขมายน้องสกูดเฟอร์นั่งกูนำเขี้ยเฟอร์ปาตุกรรมตัววิ่งที่บ้านเฟอร์ปาตุกรรมประชาชนอำเภอเชียงเปลี่ยนฉบับระบบปูอาดริชานตัวเตาว่าตาวิมินสิทธิ์เราฉบับตรงหน้าเราบ่มเปลี่ยนรัฐธรรมนูญในใจตรองเมตตาแปดสัทธาลำนางเรียกเมียนอภัยไอกระติดสุเพียลำนางเรียกรูปหน้าก็ได้มันไอเตาบันจับประกันจับครูนขัดครูนหรือคุ้มครูนได้แฮกปีบ้านสมใดอยู่บ่อหรือเป็นใจหมักแตะนองกาบ่มปิงมุกเงียบบ่ครูนสองไล่การจับประกันจับครูนการขัดครูนหรือการคุ้มครูนสมาชิกนามุ้ยในรัฐสภานั่งไอ้เพื่อตุกัดลูกตาแต่เนียนกับยอลโปร่งปีรัฐสภาหรือปีคณะกรรมธิการจันทร์ไทยรบรัฐสภาน้องจุดว่าสมัยประชุมในรัฐสภาเรียนเลงตายน้องการในบัตรละเมิดปรุงมันตั้งแก่สดายคือมาได้จากกับกบาลควางแก่สดายนึกเอ็นึกมาจิจับอันนี้เรื่องการตั้งดุมานทำไมแกจะโยกมายังมาแต่กีพาวส์อ้อยดามกเวียนั่งกับคนนั้นเนี่ยน้องจันในทางกลายนี่กระทรวงเงินสมัครเด็กกระทรวงในเรกาชุนรัฐสภาหรือชุนคณะกรรมการจันทร์ไตรบรัฐสภาเชียร์บันทันทำไมถึงไรในสมัยรัฐคณะกรรมการจันทร์ไตรบรัฐสภาตรดาชุนสมัยประชุมรัฐสภาทางมุกทำไมอนุมัติตามมติเพื่อจานปีเพื่อใบในสมาชิกรัฐสภาแต่มูลมาสมกุมไปทาสำเร็จปีเสียใบนั้นคือไปสปีสำเร็จปะระบาดอย่างไรความเมียนดอกสะตุ่มใบอยู่อัดกรุบเจหายทางน้องเกปฮิกาเตียนเบียดเบียนเพล่าไอหนึ่งตกเฟอร์เกตีคราวปีเบียดเฟอร์จังบ่มเปลี่ยนมาผู้อาชิงไรเจียวอย่างน่ากระด้างผู้มนุษย์อย่างไรถึงอ่อนนั่งเรียนมันจำบัด
างหรือปุ่นฉบับเต้ปลอดฉบับตะสุกไม้ปูเวียบงการมาดำใบสมรู้ลอยปูเวียบรรทอกรับอำนาจมาประโหดหนึ่งเราเป็นไรแล้วทำไมยังเราจะกล่าวร่างเพื่อปฏิกรรมบรรดาตัวอย่างไรนี่ตัวสกยูในออสเตรเลียบางมีนเอเธอร์มอนอากุมยังหนึ่งจุกปูเวียสายตะจิตว่าว่าโยตุปุเรงสุนสัตนุ่มต่ำเมาเมื่อก็ปีสัตว์ว่าจิตมรอยกบาลดามีนนาก็มันดังเจ๊งแจ่มให้เอาวิอัดเคลียนเฮมหามเตอร์ตะกาอันยาโทกีหมอกจับโยกดักเนอไอพนมต่ำเมาสมัยไปนี่หนึ่งบางทีปีจุกใส่หรือก็มันอากุมโอพามกรามไพรสมัยมุ่นมาสมัยมุ่นสมัยยังระบายระบายกาผูกกายกลางนะกาดันเอาการพรมัยศาสนาอะไรหรือตัวจิตพุทธการพุทธศาสนาแล้วก็เนื้อเมียนมนุษย์แจ้โอมอามตกกันกองตับขมาอ่อนหมอกช่วยบังประชังหนึ่งเซียมราคาประชังหนึ่งอาตายก่อนบางเรื่องอากุมเกธาแบบนี้เรียบพุทธตรงสัตตุกธาเชี่ยเดริชานอวิเชียจงคิดธายืมหมอกสนับพระคุณมาแจ้สร้างสุเชียวิ่งเรื่องหนึ่งอธิบายปีเดริชานวิเชียทาวิจิตไอเดริชานวิเชียเดริชานเรื่องตั้งแต่เดริชานเลยมันรู้ไหมล่ะนั่นแหละต้องจะมันรู้ไอ้เรื่องเดริชานวิเชียบ้างต้องการต้องจับเดริชานไปออกจากวิเชียนะพ่อมันรู้แค่ไหนเดริชานเดชาเดชาลงทีนี้เหมือนเป็นสัมไรสัตเดชาเดแต่เรียกน้ำตาสัตว์ตึงน้ำตาสัตว์ตึงตึงน้ำตาตึงไอ้ตึงตึงตกพลังเหมือนเอาจากการทานสู้น้ำทานกับเสี้ยนเดชาเดชาแหละเดชาเราดูคือดูเทียนนะแต่สัตว์ตึงพลังแต่แรงพลังเหมือนเอาจากการทานสู้น้ำทานเดชาเสี้ยนดูเทียนโน้ทานแท้เดชาเราดิวิธีจะโยนเสียสั่งนะเจอเลยนะเจนะเจนะวิธีนาสอดเอ้ยเอ้ยแต่ที่วิธีตาตดตึงหรือก่อแรงพลังมันเอาจากการผ่านทุกวิธีนุกขาท้าเตะชาดาวิวิธีมันจะวิธีเลยคลายมอเมนเปลี่ยนเตะชาดาวิแทนเดชาจะแทนนั่นก็เอิ้มมวยเจตังสันเดะลูกองค์กับตัวเป็นเดชาวิจิตรด้วยวิจิตรเรียนฝึกนายเรียนดัชนายนั่นเดชาวิจิตรเรียนโอมแอมสอดสักไอ้ยังก็นั่นเดชาวิจิตรโชว์เอกสารจองออกสารไปอันสารจองอะไรอย่างเงี้ยเดชาวิจิตรนะมนต์คงไอ้เซนเซนั่นก็เป็นจิตได้ทางอริยธรรมอาหารตัวเริ่มแรงจิตตั้งแต่การทำตัวหรือทางเป็นมาเป็นอะไรนะตุ๊กตี้ไอ้จังใจนะเมื่อไงเมื่อใครเมื่อใส่ใส่นั่นก็เป็นจิตได้ทางอริยนะแล้วบอกใครใครบอกชาติรังคีคำจนเจ็ดเซียนเรียนเรื่องมนักกุมเกียธาปีขมายคือเรื่องเดริชานวิเชียนิฟังนะเรื่องสะยนฮาราหรือก็เปลกัดเกียธาเกียเพียสาปะเลยสัตตปราสอมูลสอคองรอขมายเยอะมันไอ้จังเต้ปูเวเชือธามันสะสิบลายจังดาประพุทธรองบันจัดตุกการเรียนหรือเชื่อหรือจุ่มเนื้อแบบนี้ถ้าเจ็ดได้ดิฉันในวิเชียก็เป็นตายมนุษย์เสียนมันจุ่มเนื้อเลยวัตถุศาสตร์ครั้งนะเจียปิเซ่ประปุ่มมาประปุ่มคือประพุทธรูปโดยต่อหรือรูประบบมหาทายผู้ไกลทางถูกดงหรือทางสมาธิกรรมฐานนั้นกีบะปุ่มปีไดแอดมาเยอะไดแอดมาลีบซ้ำหนึ่งเรื่องกระโอบหรือก็ปฏิลหรือไส้แต่หนึ่งรูปบำมันหรือว่าเนี่ยดาวสางเนี่ยดาวเฟื่องเนี่ยดาวบอกปุ่มหนึ่งหรือไอ้กิโยตดดนองรอจะเรียงมูลพระกะหรือก็จะเรียงบุญจงโต้โต้บ้างสำหรับโยมพระนิสัยก็ชัวก็
hãy tập ngay đến là miền sáng thì lô hạ và lô hạ đôi chìa thầm rết đôi chìa toan đôi chìa xây dàng và mía ra rai pi đá và ra pi đá kì dốc tấu phơi pi thi put pi sai còn pi sai put pi dốc tập ngay đến là tập phơi chẳng còn mà ta đi từ mai bồ ran miền mà hà thái là bay là bay nè rồi bọc bùm bệnh tôi tồn dẫn rồi hãy dù tập cọc nóng chạy đầy buôn trăm rồi xin năm rồi máu khi tập qua bát vô mà lụa và đùm lại phải ná của nó chưa và thì chưa thà chui ở bầm băng cai ban rồi gọt cặp mình mút rất mình che chứ mà tôi chào chẳng lúc chẳng phân chẳng lúc lúc của phân côn kê đã hãy bệnh ná nên tôi cà phía mà nó mà rộn bạc nâng và thì sẽ là gì anh khơi anh thà phụ mê cháu đấu phụ lý bằng sắp của cô bà thôi bà là chung vinh cò về nếng miền tái bệ phùm nó xuyên về nó thì chưa là áp hình hà nên sự gây xạ xích rồi bó bệ phùm bà chia rồi bó là chá chung lân bà mên của phụ nên thì chen mơ bà thì miền tái cho cái ấy nên mà mơ thì lộ cái tinh thì nghe nó không một loài rập liên bác của miền bà บางทีพี่มันก็คุมขมายยืนจานปลายขนมสักสังเกตคือพูดที่เห็นการเชื่อเรื่องอันนี้เพราะเราซองชีวิตมันดังจากภายในมือเราสับเราแบบบ้างบางมีนบอลอ้อล้อกาปีฟุ่นเนี่ยนะมันจองบ้านบางสมัยตุ่มเนิร์ดให้เกี่ยมเรียนผู้เอาปาราบัลหรือก็บัลเลตพรูฟเวสเอากาปีรับผมเพิ่งที่เอาเคสลาเวสกับบ้าน ที่เอากะเกะกาเปียมาเก็บบังสลับลงแต่อยู่ทิ้นสมัยมุนเกะแต่เอายันมาหรือก็เอาท้าเอาเดจเจจนสมเลยเยอะอัตบัตมวยระบอบเห็นหน้าก็มันดังเตชมาใจเจสดาเน้นสายนั่นเลยตุ่มปอ DNT News มาอ่านจูโรในเนียงสดับเรื่ององค์อามครามไตรระบอบขมายเยอะมา มนอากรมขมายของการทัวร์สังเกตเมียนกิธายนมนสำนำบำบังกายคูดเมาไก่ปอลคือเป็นจีเมียนปลาขนมยุทธศาสตร์กองตับขมายเมียนทำไมบัญชีกาเปียตุกตัวหนึ่งเครื่องอาวุธครบประเภทบ้านบอกแต่บล็อกขมายเมียนมาชิวบายหนึ่งเครื่องกาเปียครวนปีอย่างคือตามขบวนยุทธวิธีหนึ่งมวยเทียตามเวทมนต์ มุ้ยตามกระบวนยุทธวิธีตามท่อมีเชียดเราแจ้งโรคที่บัดบังเมียนไพรหรือบอสมอดาเจสมานดมเร้ากาหลักกาเจสดับสุนทึกชอลบอกบอกหลักปลาไข่หรอที่อาจจะที่อาวุธกับบานไข่เมียนเรียงมูลเวงโดยเฉยเฟอร์ติดได้ปิดใบกระใบหรือเชื่อสำหรับตุ๊ก เรียงบังพลายปลุ้ยหรือบุกลมเปงดับบังที่จังไงเมาเอากระที่เอาวิลเคลียสตีบันเตะได้สปอนสมนังได้สบายโกกับใบฮาสูดให้เดบจิตสำหรับเปะโจลตีเลียนประโยชน์เอากระไอตุ๊กหนึ่งพลายปลุ้ยบุกดาวลมเปงบาน เรียนมาสักทำไมแต่งพระเอากระตั้งแต่ปีสมัยมุ่นคือสมัยมุ่นองโกงเลยรอดจะเปลี่ยนพระวรมันจะเปี้ยสังสกัดแต่ถ้าเอากระนี่ไอคือกาเปี้ยแต่เอากระเปลี่ยนใจวรมันเป็นไงท้าเอากระเปลี่ยนใจหรือเงยใจดังเรียนเอากระจะเนี่ยกาเปี้ยกาเปี้ยก็เรียนพักนำกว่างเจ้าอสัตสัตเส เพื่อปีรุชเชอร์หรือว่าเชอร์ตีลยกตัวสกาวหรือว่าหนึ่งชั่งได้ตอนเย็นเรียมอนเกตาปัดเสมาพ้องลำไยพักเต้าอักกวางใบจับในหมดจนก้าวซ้ำปีสัตอริงีประมัดคลาขมุมละมูสเบลฟรังนีละที่ปีคือเวทมนต์มวยเอาเด็กเจ้า หรือเอายันจะเอาเดปีกระนัดผ่าดิบเตะไอหรือเกียเต้
มียนกู้ยันเกียรติาเป็นจ้องอัคราภิษาเปรย์ตามพรหมศาสนาพุทธศาสนาแล้วเลือตัวเอาดาวกัดวิวเคลียนุ่งมันเซอร์ชาวอาซอนโนควะหนึ่งอาซอนโนโมออุไอสวาสกนุลาวิเฮ้ยกันกายหลังขมาวหรอเลิกปีกันไซยันเจียกันไซผาดเด็บหรือเจียเต้เมียนกู้ยันเกียธาโดยเอาเตเจียหนุได้ช่วยก้าวเมียนมันจดนามบาดเจือเมียดาเบดาหรืออปเชียเยจ้าได้เจียเนี่ยเมียนกุ้นสำหรับบังจับหนึ่งก่อหรือกระจุดหรือบาลบีสะครุ่นจิปราดายจาจะล่อเจียนเกลหรือขมาวดอกยกตัวสะเจียกระยันเกียธาหรือตรุงน้องไดสมายจับงามระหดมือชีวิตบุญสะดังหรือสะใสหรือเปล่าดากันดังจับเขี้ยดูสมบกจับเจียรบะรูปไม่มดหรือไม่สมังได้มาจากสลับหรือกิกัดเอาอีชื่อถ้าเมียนรัฐบาลไม่ปูกายเมียนขมาอระเทเรซาเมียนจำแนงมวยประเภทที่การล้างได้กำรอบมพดนตรังโรมโยนีหรือวาสตรีทำไมชื่อถ้าจำแนงโรมโยนีนี่ปูกายนะเมียนกี้ดำนาคาประปนโลกสะใบอิสระมาเนี่ยเมียนกันดังโรมอยู่นี้นี่เปเจงจะบังหนึ่งตับบารังโลกสะใบตายเหม็นจีประปวนอังกุยเลยขนองแซ่ปีทางมุกกาเปียโลกบานรุ่ยครวนครุบเปรียสันพรัมอาทันเปียนี้คลายมาปีเปียธาอาทบหรืออาทัปวันจิชมอมอนอากุมสำหรับโซเซฮาวหรือบันไดขมาลไปสายประมุยใจไก่เกี่ยวพลุกดำไรสดอมันทมปนพลุกเต้ใจดำไรดาวเกจจะกัดเจ้าจวบดังดามเชือรัวเกี่ยวกับโทษตระเจตระจุมกาเปียจุงนื้อกระปุกเพลพรำปีนายตันเกี่ยวกับเรื่องอาวุธกาเปียครุ่นระวัชรุปไรดาวเกจกัดเจ้านาตินามุยมาแต่คลาธาบาบังโยบานจังรัวรุกแต่ปุกไก่เทียงนายดาเรบานตะทีดพรำใบก้อยจิตนายสัตว์รูมีมันเสวียนเดเราบังคับคือก้อยปุกประบุนกุยเกี่ยววัดท่อดมมูลโดยปุกเมียนใส่รึงโดยไก่ได้เมียนนกน้องสไรร้างหรือขนมขบาลในสัตว์ต่างๆโดยเกี่ยวกุยช้อนกุยกรุ้มกุยดมไรกุยเกลียวผู้กายจริงๆคือกุยขมุ่มกุยมาเพลิงกะระเบยดับนุกนุกจิสไนมันตบตรมอลคลัยหายท่อมระบาสัตย์กันรมแงงปราดับมุยกุนกรอกพอโทษนี้สำคัญจริงจีหายมันงีโรบานลายกุนกรอกคือจีตีรั่วตุ้มขนมเตยมาได้เติมมันใบคายตบรังคายหายเกลืออปุ๊บหรือบ้วงล่วงโลมเหมือนชาวสมบานรุ่ยนำตัวเวียปวยกจังรั่วเบิกจังเรื่องคุณช้างคุณไทยกาบามาได้สลับเตระก็สลับได้ปัญไตเอาปุ๊บจัดเดริชานมันโยกขมายเตระพ้นก่อได้นุตัวชาเพลิงเอาเกลี้ยมไอเรียมันปัดใส่มาอธิษฐานเอาประลึงเตระนุวิลวอลตามช่วยยกอาซาคล้วนอัดซ้ายตัวจีเนคลังผู้กายเมียนเงียนดังเอาไว้ไว้มุนเพราะประลึงโกนเคราะห์ตกสับปรับในการกุนกรอมันเซาบานยวงไหวเต้จานแต่อายุใครเพราะกรรมระบอกล้วนแต่เฮียนเลิกใดสำหรับเพรียหรือกูกับนั้นเพราะตายมาให้ชะตาแอดรุ่มแดนระบอกล้วนโลกดับปีกีธาหรือกะธาหรือเชี่ยบันเตียสำนองประสปันรุ่มเมียเมียนจายันปะเลยกีธาเป็นจ่อไอ้ดังเอาตุกายสะสิทธเกียธาเราดาวกรองจากสายมูยสายปีหรือสายใบสำหรับกระวัดเนาจังแก่กับเมียนสำหรับเปียโนก็กับบานดับใบอาปวดเกียวเวทมนต์มือบาดโซเตอร์กวางสบายกับมันมุดดับมันแฉดับบุญมหาสมกังไอโซไซไอเจงเพลย์มันโตทัวไอสตรูแข้งมาเดย์ลับสเตะวงเล่งวงวันดับพรำ
มนสันดำไอโซดไซออกขมังสุดเท้าดีล้วเจ้าพี่แพ็กในสังเกียมหกปรามนสันดำทัวไอตับยุนดีล้วดำใบจูรมดาเรโวเรจเมดาระบาประบาเจเจธาติบใบได้ยุนจับโยกเต้าบังคังนองตุกนองจุ้ยยงวาดับประมุยทมุบทมุบไอโซดไซบายองกอเจงเจสรังขมุมอมัลหรือกุ้ยเมาพล่มอาการจิตคลาดำไรดึงติดทำปริกประจามิดบาลในเจวิเชียทมุบรามเจงปิดปลาอำเภอเฟอร์นสรกอาหามปวดสลักก็คลายแต่จิตรู้ทมุบระบายระบายจิตคลายรัวอาจนกาเยี่ยนประกาศคนเองจิตสั่งจิตเวียนดังเรียกบาลังโดยเชียระบาดจันจุ่มกายกับเพลิงแต่ตั้งเรียกอยู่แม่งเราแค่ตะแก้วจีดาวตะพรมปีมหารุมเอลมอนนี้โซเตอร์รอเอลคลุนโดยเรียบคลังจับมันจับเตะตะพรมไว้เมฆชายเชื่อวิเชียสำลังเนื้อสำเมาเมฆให้เตี้ยตามจำน้ำไอ้ดังถาเพื่อสังเตรียมจังกิชเนี่ยเตโจเมียเจสต์สลวิเชียยึดเมฆชายนี้หายมันต่อบังเรียนเราได้โจยอดเตียดเราประมวลบำบังครวนโซดไซเต้าขมังมือมันเคยมาทศาสตร์จังอ้อนี่บบประบรักมาแต่ดักนกน้องตีกรูกันจวบหนึ่งครวนมาเหม็นเจงตนาเต้เต้าดมกอลตุกเหลือหึ่งดับเตียนทูบุเชียจิปรากระไรเราไงเสาหายกราบที่มาจากปะทอนี่ส่งใบประพรโกนก็เหม็นเฮียนบ่มเปลี่ยนได้ในอ้างวัทศาสตร์หนึ่งเซลเวตมวนโดยทางเหล่านี้กันตรนอมตั้งรังนะหายเพียจาวจานแต่พระชีพดอสลับเพราะใช้ระเบิดใส่ไอ้คำบรรดาเซลเวตมวนนู้กิโยพลายตรลาหนึ่งสมพจน์ประละเชียนประเดิมสตรีเต้ากับเล้าบกอันมัดเลี้ยหนึ่งประเดียวมรอยมุกโยกกระดาเลี้ยงมโหสถในหรือขนมตึกเอาเนี่ยเซลซีรุพักงูดหนึ่งทราบเราเรียกอ้อเชียงคานเจตูเตอร์บอกกับรักหมายแต่งการชอบเราจมเนื้อเจี๊ยบไปนี้จังนี่สเตอร์มาร้อยเทียร้อยเจี๊ยบพิเศษหรืออังเปรมหาสัตว์หนึ่งเมตตาผอมผอมแต่มาดองดาวกรุบจมเนื้อแบบนี้จริงเก๋ยังเคยขนมปังปองสาวดาเนี่ยเด็กคลังผู้แก่ทางเซลเวดมอนเมนติอาร์เดโจเมียดิจยอดสักก้อนสักแก้วประเพลิงประเรียมบาตีสักบะเลยกองจะสักสำร้ายประเรียมแปลงบะลังปิกบะลังรอดเพื่อกระไดสังเกียมฮอกจะดามละตัวใบปัจจุบันปลอกไม้มวยเพื่อทมเราตายประกันจุ่มเนื้อแบบนี้มาหลายได้อัมพีตรนอมจนต้นหนึ่งเมียนกรุงประดับสำหรับกาเปียครุ่นโดยบางจุ่มเรียบยืนลำดับลำดายทางเหล่านี้ก็เนื้อเมียนรบีประบอบมวยตีดมากูบซ้ำพองเติบผู้กายสะสิทธิ์กลัวเกาะกระดาวบานุ้งคือประนอมเมียนประนอมจราญยังนะได้เนี่ยตรงเครื่องตาปีครุ่นเต่ากันอบานฉับยื่นต้อมกุมเจตองสไนส์นัดจมุ่ยใส่เมียนใส่ประปอนเก้กุนกระมมเก้ต้อมเมียนรุ่ยเนี่ยยกทรัพย์ระบบทุกอย่างนอกสมรภูมิเมียนเมียพระสมพจน์อาวหรือเครื่องอลังการครบประเภทต้อมเมียนเจประมาทที่เนี่ยได้เจียยุทธชนร่วมหมดต้อมเมียนเจมาได้คู่สตรูน้องเปิลกำปองประยุทธ์เลือดสมรภูมิต้อมจำในหาเซิงเซิงได้ครูหามเมียนปราวสปูโลกสักสกายเจดามน้องเมียนประนอมเซิงกับไตเตียดแต่เนี่ยจำบังเรากันมาบางเมืองมัดน้ำใบก็มาข้อหนึ่งบันดำครูน้ำอ้อยสาบเงินอากุ้มบันดาลเมียนครสนาท้องสมรภูมิเอาลูกเมียนเมียนจะสับจะตีกระกรับอ่านเที่ยมส่งเสียประการนี้ประกาศจุนน้ำนั่งเราสมาเช็คสมากุ้มซองสมนางติงชาวรถโตสมอ้อยงานเล็กในโลกเนี่ยติงจัดสลายหรือก็เชื่อสังคมท่าหนึ่งเต้าลงวันหมกย้อมเนี่ยมาเล็กปีเลยเมาบ่าคือพยาตามอีเมลหมกย้อมตามสวิต@gmail.com ย้อม
สตีคนไอ้มารอยพลายเล่จะหายเขียนเต่ามะมวยซาบะโลกกิมซงได้เจียสมาชิกสมาคมเยอะบางสตีมาเลือกสุดเจ็ดน้ำท่าอะไรสักคมเต่าดักสมปิดเลยคนไอ้เป้เจสเล่มาดามาดาเต้าคือยังบางเฟียตัวตัวเลียดมายังมันติงคือโอกาสโดยชนะมาหนึ่งโซนแต่บางยังติงชนะยังติงเจ้ายังเต้ายังมันมีโอกาสเต้าตัวเจียโอกาสโนวิสุสได้ยังน่ากระด้างก็เจียโอกาสมาก็อ่อนซึมบางเรื่องวิจิตสำหรับโลนเนียงได้เจียสมาชิกบริองโก้จำสมอภิวเนียวไอโลนเนียงได้บังพระมินสันครุปอันเจียบังพระมาจ่อมายังประกาศพระดำไปจะทุ่งฟองบางฟองมาดำไปถึงอาใจใจใจสีเนี่ยมาตัวนี้อาชาพระริชัยเต้าบริองโก้อาศัยฐานเลยใบปั้นปีร้อยจัดสมุยใบปั้นปีร้อยจัดสมุยเสาชิคเก้นโรดเสาชิคเก้นโรดโรแลนด์เอ็นซีนอร์ทโรไลน่าจิปโคดมาไปผมใบใบร้อยแปดสิบใบมาไปผมใบใบร้อยแปดสิบใบแต่ยังมันดังท่าหนึ่งสัญญาลูกอย่างนี้อย่างนานุเตเติบชื่อท่าน้องธนาจินเนจโจมกันจัดกลุ่มโรนี้ย่อมหนึ่งเป็นบรรดาอาการเรื่องเด็กนะมาลองติดลาวิและคันติกะระวยยืงเงียนมาเยื้องดาวตามเอาไว้แต่เมียนใจนักนงและคันติกะเต้าก็ชิบะจีอาเชียพอติดปัญหาบานมวยจำนวนทมมวยจีดแต่ยังเราบางเช็ดเอาจุลีเจ็ดสับกลุ่มนิดจบบอลแต่ว่าก่อนเยื้องมาเธอยังบ้านก็ตาหาเจียอาจดมากาบ้านดาวชุกใจว่าอย่างระลุนหรือก็อาจยังระแกบระกบคลาแต่ตัวเด็กใต้เคียงเธอไว้สายตาหนึ่งเจ็ดครูนอ่านครูนจะทมมาเชื่อมซ้อมอัมพีวเนียวดองติดตัวโลกเงี้ยงแต่อาจเพียครูนมาเนาบรังโกบ้านคือมุ้ยโลกเงี้ยงหรือตรายหายปีเป็นจบเพลิดเพลินจำเช้าใบมันจะประทมาจังสำระจะสำระกายตรงนี้ยังอ้างชื่อมันเอาบริองโกทุนิทุนุมาจมูกนี้เลยเต้าลูกบองเอียนลิวปีดีซีได้ขนาดนี้โดนพระดำเพรียเพื่อดำนาเต้าประเทศออสเตรเลียตรงนี้ก็ไม่ได้ออมอย่างคือลูกพัฒนาจังยกแคมปิ้งคอมาลานเมียนอะไรเด็กกระตุกเด็กเองพ้องมายกมาจอดเราบริยังโกนมองเขาทำท่าเจียกุนิดอ้อบ่ามันตุกตึกมันกวนถึงกลางเสียบายไอ้ยิงเงียนเราตีสนาคาดับบลกระห้องต้องอ้อหายดิฉันเนี่ยแคมปิ้งแคมปิ้งคานั้นก็น่าจะได้เอาไปสบายเด็กสบายสบายได้พีเคพีไอเงียนไพรเวทซีบ่าลูกอะไรจอดแคมปิ้งคาร์หรือแคมปิ้งแวนกล่าวมาลุกเชอร์ตองงานมุ้ยมาชัวร์เต๋อจังเราประมาณใช้ประมาณขายก็บานเรากำลังเรียงโกยื่นบานคลองในคลองโกนมาสู่บัวหายเราในเนียงซ้ำสางเตี้ยตัวโตยเต๋อนะก็เหม็นกู้เนียนปัญหาไว้ได้จำพวกสมาชิกดับรถนาจองสางสองเตี้ยมาเยื่อโปรโมทเนี่ยบางจานเนี่ยชบาเกียร์เมนตรมหุ่นก่อสร้างเกียร์ตัวเมาสางเอาขนมหลุมไหลเมตเพียร์ไอ้ทางเสน่ห์เกียร์ก็เกียร์อ้ายหนึ่งเอาเยื่อใจบอลลุยเกียร์ปุ่มผ่านลายยางเพียร์ลงในเน้นโจ้ตะเมอขนมอีเบย์แบบเคยเห็นเจ้าล้วนหลุมไหลเท่ากู้ซ้ำเมนเจ้ามันเมนตัวตายเจ้าที่ดักมาเอาหรือมารองมาเจ้าใบเมินบุญเมินแต่เมินเนี่ยกระตุกติดปีเลยนะกระตุกได้ใบมันน้อยว่าสะอาดมาแทนนี้สมบัติ